ဒီနေ့ဘုံတော်ကောင်းတို့တဏှာကြီးပူပူလောက်အချိန်ယူပြီးတော့မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုနားယူကြည်ညိုကြနှလုံးသွင်းမှတ်သားကြရအောင်ဒီနေ့သာသနာတော်နေ့2025ခုနှစ်ကဆုံးလာဇန်3ရက်2025ခု ရက်တနင်္လာနေ့ညကြအခါကာလမှာရန်ကုန်တိုင်းဒေသကြီးရန်ကုန်မြို့ကမာရွမြို့နယ်အမှတ်4ရပ်ကွက်ဟန္တာရိတ်မော်အိမ်ယာမိသားစုများစုပေါင်းပြီးတော့ရှင်ရန်ကျင်းပကြတဲ့တစ္ဆာရွှေစီဓမ္မဒါနဓမ္မပူဇာတရားပွဲတစ်ပွဲမှာဒီကနေ့ပထမဦးဆုံးညဖြစ်ဖြစ်ဘိသဘောင်သူတော်ကောင်းတို့မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုနားယူကြည်ညိုခွင့်ရကြသည် ဦးဇင်းတို့လည်းမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားဒေသနာတော်တို့ကိုဟောကြားခွင့်ရပါတယ်။ဒီတော့ဒီကနေ့ညတရားနာရောက်ရှိလာကြတဲ့ပေးသဘောင်သူတော်ကောင်းတို့ကိုဦးဇင်းတို့ဗတ္တရားဟောမှလည်းဆိုလို့ရှိရင်ဣဒါနာဝကတန်ယုတ်ပါဠိတော်မှာလာရှိတဲ့အနမတကတန်ယုတ်ဒေသနာတော်များအင်္ဂုတ္တပါဠိတော် သာကတဝကတန်ယုတ်ပါဠိတော်ကောသလသုတ်တံနောက်ပြီးတော့ဦးဇင်းတို့ဘုရားရှင်ကိုရမြတ်ကြီးဟောကြားတော်မူခဲ့တဲ့ဂုလပါဏာတပါဠိတော်မှာလာရှိတဲ့မဟာတိဟနာရသုတ်တံလာတရားဒေသနာများဒီတရားဒေသနာတော်တွေကိုအားလုံးစုစည်းပြီးတော့ဦးဇင်းတို့ တန်တရာခရီးသွားလမ်းမမှားဖို့လိုသည်လို့တရားကောင်းခြင်းလေးပြပြီးတော့ဦးဇင်းတို့ဟောပါမယ်။တန်တရာခရီးသွားလမ်းမမှားဖို့လိုသည်တဲ့။ဒီကဓမ္မတို့ဦးဇင်းတို့တွေဟာတန်တရာခရီးရှိကြီးကိုရှောင်လန်းနေကြရတဲ့တန်တရာခရီးတွေများဖြစ်ပါတယ်။အဲဒီလိုတဘောပြီးတဘောရှောင်လန်းနေကြရတဲ့ဒီတန်တရာခရီး လမ်းမမှားဖို့အလွန်အရေးကြီးတယ်ဆိုတာလေးကိုပေးသဘောင်သူတော်ကောင်းတို့ဒီကနေ့ညမြတ်စွာဘုရားဟောထားတဲ့ဒေသနာတော်တွေကိုအခြေခံပြီးတော့တန်တရာခရီးသေးတွေအတွက်လမ်းနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားဟောထားတဲ့အကြောင်းအရာလေးတွေကိုဦးဇင်းတို့စူးစီးပြီးတော့ဒါဒီကနေ့ညကြောသွားဖို့အချိန်ထားပါတယ်။ဒါကြောင့်ဒီတရားဒေသနာကိုပေးသဘောင်သူတော်ကောင်းတို့ဒီကနေ့ညနားယူကြည်ညိုကြည့်ကြမယ်နော်။ ဒီတရားဒေသနာတော်ကိုမဟောကြားသေးခင်မနာကြသေးခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုရောမြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုတိစေဟာတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့သဗ္ဗညုတဉာဏ်ဒီဟုသောပညာကိုဒုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံတို့ဖြင့်ပြည့်စုံတော်မူတဲ့ဘုရားရှင်ကိုရောမြတ်ကိုယုတ်တည်မြတ်လို့ရှိခိုးပူတော်ကြအောင်စု အလုံးလည်းအုပ်ချီမူပြီးတော့အာယုံပြုကြရအောင်ကရုဏာတိတလဟရေယံပညာပိဇောတာဝိဟတမောဟဓမ္မံသာနေရမရလောကကေရောဝန္တိဒုက္ခတံဂတိဝိမုဒ္ဒံကရုဏာတိတလဟရေယံမဟာကရုဏာတော်ဖြင့်အိညာတော်စိနေလုံးလည်းရှိတော်မူပါဗေထသော ပညာပိသောတာဝိရတမောဟဓမ္မံအရဟတမတိဟုသောအယံဝလင်းဖြင့်ဝိဇာတိဟုသောမိုက်မောင်ကိုဖယ်ခွာတော်မူပြီးထသောသာနေရမရလောကကေရောလူနှင့်မြတ်သတ္တဝါအနန္တတို့၏ကြောက်တီတံတို့အလေးကလေးပြုရာတဆူတီသောဆရာသခင်လည်းဖြစ်တော်မူပါဗေထသော ကတိဝိမုဒ္ဒံတိဝမနုဿာနိရယာနေပေတဒရိသလာယရှိငါတံသောကတိတို့မာလီအထူးသဖြင့်ကင်းလွတ်တော်မူပြီသသောသုခတံသတ္တဝါတို့အားအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းကိုသာမြတ်စွာဘုရားဟောပေးသသောဗုဒ္ဓံသစ္စာလေးရတရားမြတ်ကိုလက်ပေါ်တင်သာပရမညာကဲ့သို့ ကျမ်းသာထင်းတဲ့မြင်ပေတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကို
Meyan dia ho bogo dia na bogo koso pinya brahma mamu. Shounan nabjam chita bado phya davido dhuti. Huni unama kaya vasi mano chive tongi dhwara panama phya. Dokwa yujo laso muha shikho unyo bai nyaswa phya. Sandhya Khayi Dwa Lama Mabu Lodhi Sandhya Biro Nayu Chinyo Jaya Aumya Dekha Ne Ujino Sandhya Biro Pyojin No Suro Dekha Ramara Ujino Dedweha Sandhya Khayi Dwe Mya Chichare Sura Lego Ayen Sena Mivu Namadaka Tanyuk Tidana Malare Tudhan Lirigo Ujino Sandhya Biro Pyojin Namadaka Tanyuk Subiro Ini bawa tanaya, shalangnya ada kiriha, londeya ma, sileya gelabi, surane pada binya swabya hota bongli. Anamad degoyan bikawi tandaro, bawa godi nabinya yadi, wiza niwaranana tadana, tanada yosanana, tanda wadan, tandara danlo. Namadaga tanyuti tanamya ma, binya swabya eluli sa cici biro hota rasiwa. Dibeka babio dong suro. Tatawari jinle jasagaya de ditandaya Jinyamatandaya sura Khanna ajarana dhattisa duye Mabhyam shippoya Tabawangu dhattandaya lukkore sura laudo Pita vantura vantu alu madhavu thare No? Tadaku bhoa kukhanna Jilu tabawadaya ri Ajaanju sasabhiro Sinsa mabhyam shippo nire Ditabawadaya di indi dhaha Blau jaga bile suye ne Yantang taro itan daya di anamadako Nyamshin asin shawye mati naindo asan shire No Tandaya sura shilaya gela vi Pshide adwajang Palau jaga vi berunga sagere sura gu Nyane asin shawbiro mati naim ulo Nyaswam biyaho Pabrurung sura ore Awaiza niwaranana tatana tanata yosanana Tatawari ha Awaiza diwu do abe-ebe No aga akwe ata asi pshin Pono nyem kanyaya le adwajang Tana tayozana na Tana diwu do naungyo pshin Chino nyengu kanyaya le adwajang Tanda wadam tantra dam Pilwa jinle chasali ya le tatwari ye Owa ko di shi isongha napinya di Matin shabu le Hula Tegara maru ujindu ha Madimu waiza diho do amante ma nige jaya re Nile nini jaya re Waiza niwarana na ne Waiza sura madimu go niwarana lo di manjo re Niwarana sura Amandiyaku madimu manye on pong thare tapo kwe thare tapo ka thare tapo Adi waiza diho do apomshin polo nyen kanyaya re Tanna tayozana na tanna diho do Nongjo pshin chino nyen go le kanyaya re Adalu awaiza netana Pong dhare diyaga, pong dhare, chitare diyaga, chitare bo Dajang dekarmada ujino tatwari ye Pauva ko di na penyaya di shi asoha Matin shabu lo, meswa vya alu ho yo Nautan diya sura chage la bi dhabo wa Adalam meswa vya adi namra gata yuma Shileya na retan diya ha Blau chage vile sura wo pong po on Ugama amyum yupi biro ho yo Ho ujendo taudan takumma sulu siye Tato wata udiya wa blau jaga bile sura lego Yeswa bia bilo ho dhale sura Ko tau so gede Mighen ye no ye dego Agewe mea sutha lo yame sulu siye Mahatma udiya lize ma Shide ye te daung yame lo Yeswa bia ho Yoda karmaru ujendo dwe pshiya bawa Na joyo shire tato wa suya wazo ho la Tato pshibi sulu siye Bikin ye, no lu mikin, tulisan mikin, mikin nu ye, nu ye go, dah tau su ke ya lepo. Jadi ku tau su ke re, nu ye re go, su dah lu yang yame sulu si ye, mudi ya li se ma si re ji te, ya re, mi ye, nu ye. Nau tau dan teku ma ba biyo da rong su rong. Bawa ta re ya de siyao, jen le jya sa ke ya de, jen ka la ni ta re ma. Mekite lu re ne, du ni ya lu.
chide lure ne adudu mene ya lo, saitai ma cha lo, ngujwe yin chen, yoshi chare, nye yi di. How la? Gaya miyan su ta lo yame so yin, tu lewe tamuri ya lese ma shi de, ye te miyame lo, nye swan piya ho. Mui kwa la re tato wa, sem jira re le shi de, sem jira re le shi de, adudu kwa ka yi go shao la yin ne, no? Saitai ma cha re tato wa ten kara re ne tu ya lo, ติดดังจ้าเรียตัดตัวดังคาราเรียเนี่ยมาตุยอาลูนกอลูมาจ้าลูงูลูโยชิเกเรียเนี่ยยี่เรียบาร์เรโร่ตั้งหัวเรียเลยจะมาชีเรียยี่เทียมยาเรียเนาะเป้าสูบเรียนู่ยี่เรียโยชิจ้าเกเรียเนี่ยยี่เรียโอ้นอกจากว่าโยธาราชีเรียงสุดาอุจิโนติงตามมาดาตุดังสุบีรามิสวาเบียโฮเดเรตุดังตะบูชีเรีย ป่าวเอกาอย่าหันหนูดีกว่าจังพิวบีโรมีสวาเบียโฮได้เชี่ยบ่ว่ามาข้ามเต็นท์ลูกกูยังกังวลพี่แข็งยันลูกเลวิงันเนี่ยบีโรยูจ้าลาเรตุยดีเราข้ามพี่แข็งยันลูกยูจ้าลาเรตุยดีเกี่ยวกับมีสุดท้ายลูกยามไม่ช่วยตุเลเวตมุดียาลีเรมาชีเรยิเทมยาเรลูกมีสวาเบียโฮได้ข้ามพี่ตุยบ่เนาะคุยพี่ลูกนอนพี่ลูก เขาในวันนี้เช็คขยะนะคำเตือนยังไม่ใช่หัวละใช่เลยแต่สิ่งเลี้ยงอะไรต่างๆที่ผมไม่สบายอะไรลูกปงโปองหัวอะไรใช่เลยบ่เอาละที่มหาบริญญาจีหัวเลยซีจีเราลงเลยดิลงไปหรอเอาละที่มหาบริญญาจีคู่ลงหัวเนาะซีจีเราลงเลยดิลงไปหรอถ้าว่าง่ายอภิง่ายตัวโมง่ายอเมย์เราจะเดินลงพอร่างเราง่ายอเมย์อเมย์ เราจะเดินลงลงไปเราหัวเราหางอเมย์อเมย์เอ็ดเราตัวเมย์ส่วนที่มหาบุตรีมีจีราโกงตัวเมย์อเมย์อเมย์เลยฮะสมามาหกผู้ลูกเอ็ดเราหัวเราเลยชีเร่บ่เอาละแต่ยังพี่เดบังตัวเราดูแต่ในอาคีโจดาจะบอกว่าพี่จะบอกว่าเอ็ดเราพิจารณาเงี้ยเราเปล่าจะไปลูกมันซาลูกไม่ยันในเราอ๋อชีเรียกเราไปมีอาจารย์ลาบีบ่แต่ยังไม่สอบยากก็ยังไม่ใช่ใช่ไหม อารมณ์เดียวมาเชื่อเรื่องตัดตัวจะต้องเดียวกูด้วยไม่สูรุ่ยเชี่ยอารมณ์เรื่องอะไรมาแบบพี่ๆเลยเช่นนี้เรื่องมาแบบพี่ๆบ่เอาละอารมณ์เชื่อเรื่องดุกิดาตัดตัวกูด้วยไม่สูรุ่ยเชี่ยไม่รู้เช่นนั้นเลยสูรุ่ยโอ้งานเลยเว้ยอารมณ์เชื่อเรื่องตัดตัวพี่แค่บุรีรู้เช่นนั้นยังไม่เดียวเอาละอารมณ์เชื่อเรื่องดุกันจีเรื่องดุกิดาตัดตัวเรื่องกูด้วยไม่สูรุ่ยไปเลยรู้งานเลยเว้ยอารมณ์เชื่อเรื่องดีรู้ตัดตัวมีพี่แค่บุรี พระเจ้าเลยสุดาตันเดียสุดาชิเลียเกล้าบีพี่เด็กด้วยเจ้าบ่ทำเดียวเจ้าเอาละนบีเราอุจิโนอัลลอฮ์อัลลอฮ์เชียงนาเรียกพี่เจ้าเนี่ยช่วยวารีเราสิ่งใดจะเรียกเขาเนี่ยเราตัดตัวเด็กขาดเราด้วยวิชาเรียนเลยเว้ยโอ้งานเลยเว้ยดีลูเชียงนาเรียกเสียงจีเรียกบัวมิวดีพี่แค่บุรีลูกทารุเลยเว้ยพัลลัวมาเรดูเสียงมาอย่าไม่ชูบีเราไม่ชอบเบียร์หัวใจสุลูรากังโอ้ชิเลียนาเรียกตันเดียคีมา เราไม่มาเชื่อบุบุลุสุราไม่เชื่อเราไม่มาเชื่อนะบุบุลุสุราเลยไม่เชื่อว่าได้หายอยู่ในเรื่องที่อะไรสุราบุไม่ชอบเพียงก็เจ้าลูเรตบ่เชื่อลูถ้าเกิดเราอุจิ้งกุยมีนะบ่เอาละถ้าจำเป็นต้องบอกตัวเราหนูแต่ว่าพี่แต่ว่าถ้าเกิดมาเราอุจิ้งลูเรื่องพิจารณาเรื่องที่ขยี้เชื่อบ่เอาละแต่กูหาว่าเลยสุราขยี้ตัวบ่เอาละถ้าเกิดมาเราอุจิ้งลูเรื่องบาลีเราไม่ขยี้ตัวเรื่องบ่ กูอยากขยี้กูดูชกปีโรจิเมโซเอโน่ไม่พอละเลยนอกเสียงดีอะไรไม่ดีอะไรกูยินใช่ไหมปีเอ๋ปีสองตัวไม่บ่จะพามวยพอละเพียงเนี่ยเสียงดีอะไรไม่ดีอะไรกูยินใช่ไหมปีเอ๋ปีสองตัวไม่บ่แต่รู้นี่เนี่ยมวยพอละยินใช่ไหมเจสซี่ไรมวยพอละยินใช่ไหมเจสซี่ไรเนี่ยตาดีแล้วกูไม่อยู่ในองค์แต่การมาดูยินดูดูเช่าในยานเนี่ยบ่เอาละ แต่อุจิโนที่เราไม่พอเลยยินใช่เนี่ยที่สูงเนี่ยเราดูชกปีเราพิวารีที่บัวรีเรามาเลยเว้ยเพราะว่าอาชีพเนี่ยนั่งสามเอ็มส่วนสูเรบัวสุราชีเดลูกเขาเนี่ยบัวสุเลเขาเนี่ยบัวสุราเลชีเร่บ่แต่ยามเนี่ยสวาพยากรจุกดีน้องมาเขาอันโดนลายาตุกดีเขาอันโดนลายาชกปีร้องน้องนี่วันเนี่ยนั่งสามเอ็มน้องอารมณ์หาดูขันเทศสาวะเว้ยทุกตัวเลยเว้ยเพราะว่าอาชีพเนี่ยนั่งสามเอ็มเขาเนี่ยบัวสุเรบัวรีสุราชีมันเอวุล่ะชีเนาะ ไม่ยันได้ทำดีได้ดูเรื่องชุดเอเบลีบุ๋มมาพี่อะไรเนี่ยใช่เอเบลีบุ๋มแล้วกูชอบอะไรเนี่ยใช่ลูกวันนั้นบอกว่าพี่มองว่าสุดเลยบอกว่า
Nadugri langu syawara la pubiro makamula. Kau ni. Tak ujian lo di ni ama. Nak keji doari surah karo. Oh ujian lo. Tidak tahu dah mami. Soal biar hotel ada itu kau ni ma pola de. Amega aku dalol lah keji ma meling mana poko. Mega aku dalol lah keji ma meling macam jenis poko subiro. Niro tuangwe dore tidak mati. Oh mami soal biar hotel ada tuh dalih itu sih de. Adi malang keji ma meling macam jenis poko surah kami soal biar aku pola. Hola, langkahi maling macam cemu mesir epoku surah degar maru ujine putu ujine gokyo la. Da ujine asing naji le. Putu ujine tak doari surah. Kayi lo tuan ni jari, tapi melangaroh macam cemu. Oh, macam tuan ni biro macam cemu, mahu tuan ni ya jalan ni macam cemu. Macam cemu ni tuan ni le solusi, mari aja om nyajim siu la. Siapa lo? Kuduan ini lang, kuwa cuan cendera, mahal. Hau lah. Tadi orang tanya kau cendera itu apa? Kuapa itu? Tanda ya kiri doa lang, mama aku lodi. Hau ya lah. Doa lang apa? Mana dek? Balu mau so kuwa lang macam apa? Putu jenis orang. Amega kudu lori lang kiri kuwa macam cendera pukul lomnya so biar nama itu dek. Ada dua mi dua ya dua mi, yang mi yang ya yang mi. Tiga kali si mi, lori kala pukul mi apa? Hau ya lah. Ada ujian orang ni pada birong. Loga ji ma, luriha yang bi yau ya yau, tua mi tua ya tua, la mi la ya ga la. Ata ne pata biro ujino kotala minyi wo miyaswa piya hodare. Oh, bokala taudan, so vira taudan da bau shite. Eri taudan mara miyaswa piya ga. Lu loga ji ma, pshepo ne jare, lulari wo ji biro. Luriha tuya sulai me sulu siyan, li miyo shite, lu uiman banchan biro miyaswa piya hodare. Na luri wo tuya su me suyin, panna miyo re piya. เลี้ยงมีอุ้งชีเมียเด็กตุ้งชีเราเนี่ยดูมีอาสวาพยาวิบันจ้าลาบ่เอาละแต่เจ้าหน้ากูยาวลาเร่ก็ตลาดมีนี่กูมีอาสวาพยาหัวร้ายไอ้ที่ตียาลีกะโลหะตรงสุดอ่ะมีนี่เด็กหอดีโลกาจีมาปกุลเลี้ยงมีอุ้งชีเด็กนับเด็กตมอตมาปรายนะปกุลเลยเอาละไปลุลีพี่เอ๋เนาะตมอตมาปรายนะตมอตมาปรายนะสุดอ่ะ มองเนี่ยก็ลาบีโร่มองเนี่ยกูเวทตัวเมย์ปกุลลายาเลมก็ลายาเลมก็มูลายาเลมก็มูปะเราลาเกเรนี่ยากาเลมก็เนี่ยยากาลาเรปีเอ็มก็เนี่ยยากูตัวเมย์ปะตมอตมาปรายนะปกุลเลยโอ้เราดูดีอะตมอโซดีปรายนะปกุลเลยตมอโซดีปรายนะสุราเอามองงานนี่ลาบีโร่เลี้ยงกูตัวเมย์ปกุลเอาละ เราอุจินโอตัดดีอย่างปกุกันเป็นปกุเลยสุดหรอโสดีจะมาปรายนะปกุเลยเราเลี้ยงอันนี้ลำบีโรอ่ะมองกูตัวไม่ปกุเราลิบุมยังปกุกันลิบุมยังอุญโยชากันโสดีโสดีปรายนะปกุเลยเราเลี้ยงอันนี้ลำบีโรเลี้ยงกูตัวไม่ปกุสุบีโรแต่ตัววารีกูตัวยาสุไลลุชีแต่ลูกปกุเป็นมีอุทวาลาลิมีอุทวาลาเอเร่ที่มันมีสุภาพยากาศดีจริง อุบมาอุบมีอันเนี่ยสับปีรอบจบยังเลยไม่ยืดเลยนับเด็ดจมูกจมาปลายนับปกุสุราเป็นปกุรงสวยเนี่ยหอดีโลกาจีมาแต่ชุดอุปกุรีฮะตัวอย่างบอกว่าอันนี้ถ้ากูจีเลยลุยเชี่ยเป็นลมมาเสียเลยบอกน้องมาบีเจ้าเนี่ยมาช่วยว่าเลยสาวเนี่ยอยู่ลมเป็นแบบบางอย่างกันยังเลยอันนี้ถ้า เจ้าอยู่กูจีเลยไม่สู้เลยเชียนเลยเจ้าอยู่ฮะลงเดียมาสู้ว่าเรนี้ซะมาจีเลยเองอ่ะเด็กขาดเลยไม่จีจงนามิวแล้วลูกมิวอสานได้ยาปัญชัยมุยายาลูกยังเส้นได้ยาโยลงเดียมาหนึ่งจ่าเรนหนึ่งบาร์เรปกุริบ่เอาละแล้วลูกเชียนเลยไม่รู้ตู้ลงน้องเจ้ตู้ยังกายกรรมวิจิกรรมมโนกรรมลูกดีเอ็ดจอยเอ็ดตุยเรนสุดเอ็ดดีกันเดียร์เรโกวิบันจีเลยโดเลเวตุบาร์เรลูกตรงสุดอ่ะ มาเก้าหน้าเรียกว่าเลวดีมาเก้าหน้าเรียกว่าพี่เรียมาเก้าหน้าเรียกว่าตัวเรียเจ้าจิมบูตราเดียไม่ชิบูนั่นมีอะไรสิเนี่ยเรื่องวันตัวเรียมันอะไรอีกตามยาเรียเอาละเอ็ดลูมิวเส้นเจเรอายุสามสิบูมีมีเด็กอายุเขาไม่ชิบูเอ็ดลูปกูมิวฮะเอ็ดลูกายกรรมวิจิกรรมมโนกรรมกันตัวมาเส้นเจมาตั้งเส้นเลยตัวเจ้าที่บอกว่าเดี๋ยวลูกพี่สิเรียนน้องมาเลยเว้ยตัวหายุ่งเนี่ยเนี่ยปูหลงเนี่ยเส้นเจเรียพ่อเรียกว่าเจ้าตัวเรียเอ็ดลู
lambo go. Among nega lambido, among neve to be ro, sendwara.
Hola. A mãi tay to kuwa ni, a mãi tay to kuwa, kuwa the loom, you loom, yes, of here, tuya lanky go with anna. Hola. A mãi tay to kuwa ni, a mãi tay to kuwa, kuwa the loom, you. Not missing any age, she didn't near the kuwa ni, missing any age, she didn't near the kuwa, kuwa the loom, you. A mounega la vido, a mounego, yautara. That would the motama brayana boku, the dilo boku muri loga yima yin shiula. She didn't know. That would you know. โอ้ตอนนี้อ่ะคือตัวละมะมาบุรุษดีใช่ป่ะเนาะมิมิเย็นลายอ่ะมิมิเย็นลายอ่ะกูเคยลั่นยังเลี้ยวกูเปลี่ยนไปแล้ววิบันจีจ้าบอกว่าเฮ้ยนะเอาจริงๆดูดีอ่ะแต่หมอสอดีปลายนะบอกกูเนาะมองอะไรไปแล้วเลี้ยงกูตัวละอันนี้เราบอกกูมีอยู่ใช่ไหมครับบางทีเวลาเราโซโล่เฮ้ยโลกอาจจะมาช่วยเราบอกกูเลยฮะเนาะ ตัวเองก็ว่าอันนี้ถ้าว่าจีนอย่างโซโล่ก็เจ้าว่าเจ้าเกิดแล้วถ้าไปเซมูยาจีเมชวนเลยเว้ยลงเดียมาโดนบ้าเลยตัวเองเส้นทางยาจีเมชวนเลยเว้ยลงเดียมาชุดเดียร์เลยบอกซาลายามาปีโจมูเอาล่ะถ้าไปเมลูตัวก็น่าเลี้ยงมูชีเลยเพราะว่าเนี่ยพัตเตอร์บีโร่โลกันเนี่ยพัตเตอร์บีโร่ไปลงเดียมาไทยามาจีนจันจูกูอัตวามาชุดเราว่ามามังกังกันตุ่ยเลยจงจีมูตราเดียชีเลยเอาล่ะอันนี้มีเมียเด็กสี่เด็กสี่เด็กตัวเจ้า ตัวเย็นตัวเย็นดีฮะเขาโดนตัวเย็นดีเว้ยมีอะไรตัวเบี้ยวอะไรฮะได้เวชีจะเขาหน้าดีเว้ยมีอะไรตัวเย็นตัวดีฮะอารมณ์เย็นเย็นเด็กตัวดีรามเชื่อเด็กอ่ะอันลูกกายกับมือวิจิกับมือมโนกับมือแล้วการตัวมาโก้พิลูเด็กขามาอารมณ์เดียมาตั้งเส้นอภิเกณฑ์เส้นเจริญการเดียร์เด็กตัวพิลูนัยจวนชีเร่บ่เบี้ยวอะไรบัวมาอภิเกณฑ์เงินในในเน่บ่เอาล่ะแล้วชีจะเอาคำมาหลานลูก นั่นน้องมาบีเมลูนิ่งมาบีเมลูลอลอนเจตูดีกว่ามาข้ออ๋องในในเนี่ยพี่ในเนี่ยตัวในเนี่ยบ่เอออะไรลูกปู่กูมีว่าตีลูกชี้เนี่ยมีเนี่ยเด็กพี่เช่นเนี่ยข้อมูลเนี่ยบ่อะไรกูชอบในเนี่ยบ่อะไรลูกปู่กูมีว่าอะไรเนี่ยสอบยังไงแต่โมจดีปลายน่ะแล้วมองอะไรบีโร่เลี้ยงกูตัวเมื่อปู่กูลูกอะไรลูกนั่นไม่ได้เด็กอุบะมาวันนี้ตุลงสูรุชี้เนี่ย มีจีกันเนี่ยพี่เราเป็นโมกุเตติเร่เป็นโมวันเนี่ยพี่เรามีจ้าวกุมบ่กุเตติเร่มีจ้าวกุมวันเนี่ยเช่นจ้าวกุมบ่กุเตติเช่นจ้าวกุมบ่วันเนี่ยพี่เราพิจารณาถูกจัดตัวเร่เร่กูเย่บ่ว่ากูเนาะเช่นอันนั้นมีมาอ๋อลงไหนเนี่ยเด็กปกุเร่บ่เนาะอะไรกูพาร์เร่ดูจะโมโซดีปรายนะปกุลมีสวาบิจ้าวนะอุจินุดูดีอ่ะโซดีจะมาปรายนะปกุโซดีจะมาปรายนะ เนาะเลี้ยงงานเนี่ยนะพี่เราอามองกูตัวละอันนี้ลูกปู่กูเรียนสุรากันลูกปู่กูมีกูพิจารณาลงสุรากันเขาเรียนโลกาจิมาที่ชุดลูกปู่กูเรียนเพราะว่าจูบีจังเดียกาวเงินเนี่ยบ่พิธีอุตสาห์ส่วนเล็บพิจารณาเนี่ยกงลงเนี่ยเจ้าว่าเลยเอาล่ะสายวิญญาณนี่บ่มาบูเป็นเสียไม่ใช่เจ้าวิญญาณเนี่ยเลเวลลงเดียมาเต็มเอาเต็มเนี่ยสิเลยปีนี้ยี่สิบเนี่ยเลเวลแต่ช่วงเนี่ยเส้นเดียมีมาสว่าในทางกุญชีจารีบ่เอาล่ะ ถ้าไปเมลูตุยเกายกับมือวิจิกับมือมโนกับมือกูเวียนจีไรดออันนี้มาเกณฑ์นารีมาเก้านารีกูเล่าดีอันนี้มาเกณฑ์นารีมาเก้านารีกูเว้ยพี่เหรอเนาะอันนี้มาเกณฑ์นารีมาเต้นต่อนารีอยู่เนี่ยนารีกูเว้ยตุยเลยแล้วการตัวมาอเมริกาฮะอันนี้เดียมาเอาตั้งใจเลยตัวเจ้าอันนี้บอกกูเต็มไปเลยน้องมาเที่ยวเนี่ยเนี่ยปูเราเนี่ยพอดีกูชาวตัวเลยเลยแล้วเลี้ยงอะไรบีโร่มองกูตัวเลยบอกกูเนี่ย เนาะลายาลีกาโรมาสู้ว่าอุลายาการโรตโตโรยูสู้ตัวเนี่ยบ่เฮ้ยล่ะลาลาการโรเลงาลาลาเวจังเดียรีกองเวเนี่ยบ่ตัวอนาคตจูดียาจะพิสูจน์ว่าจังเดียรีที่สุดเนี่ยมาลงเดียมาเนียมเชนตัวเนี่ยบ่เฮ้ยล่ะแต่จังเลงานี่ลาบีโรมาบังกูยาวตัวอุบะมาบ้านเนี่ยตุลงสุลุยเชนยาตาเจ้ากันเนี่ยบีโรเชนเจ้ากงบังกูเชนเนี่ย เช่นเจ้ากงานเนี่ยเช่นเจ้ากงานเนี่ยเป็นเลงกงเช่นเนี่ยเป็นเลงงานเนี่ยยี่จีวเช่นตัวเรียเรียเยสวาเป็นเบียร์อุมาเนาะเอออะไรมาเรื่องเนี้ยเลงงานลาบีโร่บางกุตัวถ้าอุจินุสรุธามีอับปุกุโสดีโสดีปรายนะปุกุเนาะเลงงานลาบีโร่เลงกุตัวมาเลงงานลาบีโร่เลงกุตัวเรียสุเลปุกุมิวซาละเห็นยี่เรื่องหรือโลกาจิมาที่ชุดอับปุกุเรีย เพราะว่าจูบิกันเดียจังเดียร์เรื่องเดียมาเก่าเนี่ยแต่จังไปเซมุยาโยโยเยียโยจัจวัมุยาโยซาลายาเซมจีจาร์เรื่องเก่าโมยานี่บ่เอริลูเก่าเนี่ยดูเว้ยที่สุบันตุยกันเดียกูวิวันจีเลยดู
lode lokale akong, yore yoale akong, tuire tuigale akong. No kandumago, send them me ma on do, tisong nine evo. Naguya boa, tigeranga boa zora, tikandumago, lo yene, chingung di jara veli, hola gayaga mu, jiga mu, monoga mu, nezo monoga mu, gara, the gara, what we do, chine, miam chine, the room, sona mula, sona, no? Eri kandumago, chile, do, tuya kandumaga, send them me ma evo. เบียเกนาริโกลงไหนเปียวไหนตุยไหนเนี่ยไอ้นี่โลปกูမျိုးဟာခန္ဓာကိုယ်ပျက်စီးလို့သိဆုံးလာရဲ့အချမ်းမဲမှာခင်ဗျာစင်တန်းရှိတယ်အေးချမ်းနဲ့မြင့်မြတ်တဲ့ဘဝကောင်းတွေကိုရှင်းသွားတယ်ပေါ့အဲ့ဒါဟာဇောတိဇောတိပရာယနာအလင်းကလာပြီးတော့အလင်းကိုတွားတာဟုတ်လားလာရလဲကောင်းတယ်လာရလဲကောင်းတယ်ပေါ့နော်ဘုရားဘာနဲ့တူတုံးဆိုလို့ရှိရင်လည်းပလင်တစ်ခုကနေပလင်တစ်ခုကိုပြောင်းသွားတယ်လို့မျိုး ถ้าเมียนเจ้ากงว่าเนี่ยเมียนเจ้ากงก็เปียงตะโลမျိုးเช่นเจ้ากงว่าเนี่ยเช่นเจ้ากงก็เปียงตะโลမျိုးเพชรตะคู่ก็นี่เพชรตะคู่ก็เปียงตั้วตะโลမျိုးโหลเนี่ยสอเปียนฮอดเอาล่ะเอออุจินโนไปตะปองตะโลกองโนไอ้กอตละเมญีโหเมษวาเปียนฮอดได้ไอ้ปกละตุฏฐังโอ้ตีๆชาๆสีๆเวบันขึ้นมั้ยสมมุติอย่างดาผู้เนี่ยอเมญโหเจเปี่ยนอ๋อจูซาอย่างเนี่ยยောက်เตบ่ตบบวชเนี่ยปะเสร็จปี้รอเมียนญาเนี่ยมา ที่อยู่ในโลกปรมาเปียวโหลไม่เอาหุล่ะพระองค์สอดีบวชก็ตีท้วงยินตีท้วงยินตีซ้องท้วงยินปี้ท้วงมามาบ่เข้าไปกูบวชเยปอมาตะการะมะโลอุญญิโนดิริกะโลจินเนဖြစ်จินเนญาจินเนซวยแลเนเมมอเรซุเรบวชตนาสุรายีกันရှိနေတယ်ဟုတ်လားအဲ့ဒီဘဝတနာဆိုတာကြီးရှိနေသေးတယ်냐ဘဝကတော့ဆက်ပြီးတော့ဖြစ်ရမှာပဲဖြစ်မယ်လို့ယုံကြည်သည်ဖြစ်စီမယုံကြည်သည်ဖြစ်စီဟုတ်လား ဖြစ်မယ်လို့နားလေသည်ဖြစ်စီနားမလေသည်ဖြစ်စီဘဝရဲ့ပုံမှာဆွလမ်းမဲ့မောတဲ့ဘဝတဏ္ဍာရှိနေသေးသည်냐ဘဝကတော့ဆက်ပြီးတော့ဖြစ်ကြပါဘာလို့ဘဝတဏ္ဍာဆိုတာကြီးကရှိနေတာတော့လို့မေးရင်ဘဝရဲ့ပုံမှာအမှန်ကန်သိတယ်ဉာဏ်ပညာမရှိသေးဘူးဟုတ်လားသောတော့ကပြောခဲ့တဲ့အဝိဇ္ဇာနေဝရဏန္တာမသိမှုအဝိဇ္ဇာရဲ့ပုံလွှမ်းမှုကိုဒကာမတို့အရှင်တို့တွေကခံကြရတယ်ဘာကိုမသိတာတော့
ปัญญาบ่มาเมมโมเรสิสิเนติเดียเดเวบัวเดียก็เราเสบีโรพิจารณาแล้วเสบีโรพิจารณาเมื่อการมาเราอุจินุริเดียเนี่ยเพียงเสบีโรที่ขี้โกชอบจะอุเมปกุรีโอเดนอที่ขี้โกว่าเราเมเสบีโรชอบอุมาชอบอุมาอ๋อส่วนอะไรยังไม่เปลี่ยนเดียวที่ขี้โกตัวเนี่ยในตรงสี่เดียเฮ้ยล่ะเราเสบีโรอุเมปกุรีด้วยโอ้งาเบก้าลาเรมลาบูชุราเจ งาเบกูยาวตัวมาเลยสุรากูปูปีโรเลือดตาปีโรเส้นตาเตียนเนี่ยบ่กูบอกว่ามองงาเบลลาดีเวพิพิเลงงาเบลลาดาเวพิพิเบกันลาลาอะไรก็ตีปีโรยี่มาบาโรกูโลโซนัยมาเลยเอาล่ะเอ้เบกูตัวมาเลยสุรากาเอ็งยี่บาร์เรลุมโซนัยมูละโซนัยเนี่ยเนาะเลงกูเป็นตัวมาลาดูมาหกมองกูเป็นตัวมาลาเอาล่ะโอ้ลากันเนี่ยนี่ท่าจีการอบยันรู้ไม่ยารู้เลยเอาเดี๋ยวมาล่ะ ยังรู้ไม่ยากเอาแต่กูยังเล่าเทวาชินีเลยจังเดียบ่นอกจากจะจูเดียนตะคู่กับพี่บ่ใช่ไหมที่จังเดียก็รอดแต่การมาอุจินีเล่าเทวามีอยู่ละเชี่ยเนาะแต่กูยังกังดูมาโอ้แต่เชี่ยเอาผิวเชี่ยเอาอภิเกี่ยเอาจูซาบีโรเทนเดียนเชี่ยเนาะมองอาเวลลาลาเลงโอตัวไหนเอาเลงอาเวลลาลาเลงโอตัวไหนเอาเป็นอาเวลลาเลงโอตัวไหนเอาจูซาไหนบ่มาเลยละ เราก็ขยี้ลังยองเลยฮะเลี้ยงจีกูอุดีนี่เด็กขี้ลังยองเลยกูช่างมีกูรู้แล้วบ่เท่าล่ะมองจีกูอุดีนี่เด็กขี้ลังยองกูไม่ช่างมีกูรู้เลยเท่าล่ะแต่ยังไปแต่บางตัวบางตัวเบิกาลาเรสุราเทเบิกูตัวมาเลสุรากาปูปีโรยิมจีวุล่ะยิจีเอรีเบิกูตัวมาเลสุรากาเลเวกูเล่าถ้าเรื่องเลวยาบ่มาที่กัมบูติปีโรอภิเกาทว่าลามาบ่เท่าล่ะ อาจจะกังวลกายกังวลกังวลวิจิกังวลกังวลมโนกังวลอันนี้ชอบเบี้ยวอันนี้ที่กังวลมาว่าไปอันนี้กังวลมาโหดอะไรเนี่ยตั้งเชียงเซนเจียงจูซานปีโรที่เซาเจียงเมทิ้งเดียงเมตุเดชเชียงตุเมียเดชเชียงตุเบาอุซามเดียยูเจียงกามกงกิสาพบยามมาเยนเยนสุเรติโลมาโกเซาเนียงตากายกังตั้งเชียงเซนเจียงลุสุยาเลยเขาเรียกว่าอะไรเลี้ยงอะไรสักอาวุธมาพิอวุโน กงสังอาวุธมาพิอวุจันทร์เนี่ยสังอาวุธมาพิอวุนี่ตาเราไม่ใช่เด็กสังอาวุธมาพิอวุสุโลจีแต่เด็กเราไม่รู้ยินดูวิจิกาพิเกเนตันเชนเนลุสุยาเลยบ่เอาละ
อาตุรวันเบียชีโอมาเดียอยู่รูเดียอยู่รูเดียสิ่งเดียมชีโอตุรวันโอชิเนตัวสิรูเดียสิ่งเดียมชีโอมาอยู่ในอายุสั้นเดียมชีโอเอ็ดลูกอภิษฎจะมาละอภิษฎได้ที่ดีเดียตุมโยกินเลยเวทำมาดอกกันแต่เช่นเดียลูกสุนัยมูลาสุนัยเดียถ้าจะพิจารณาตุรวันดูกูเย่กายกรรมมาน้องมาบูชวยอะไรเอาน้องอภิษฎได้ไม่ใช่อะไรเอากายกรรมก็แต่เช่นเอาจูใจยังไง กูยังนึกว่าจีก็อันเดียวเดียวกูเลยไปตั้งใจเอาจูใจยังไงกูยังมโนกันกูเลยไปตั้งใจเอาจูใจยังไงเอ็ดลูกจูใจในเช่นดีเลี้ยงกูทั้งหมดด้วยกูเลี้ยงจังเลยกูเจ็ดเต็มมันกูพาลูกนี่รู้ชอบนี่เลยบ่เอาละก็ยังได้กายกรรมวิจิกรรมมโนกันกันตัวมาพอบีนี่เลยมาอยู่นี่เลยน้องบีมาเก็บเช่นนี่เลยมาทำเช่นเช่นนี่เลยสูรุ่ยเช่นน้องกูยังเลี้ยงว่ามองดีกูอุดเดนี่เลยบ่ แต่เนี่ยคือตัวลำมาบุลูดีสุดละมังโกมาตัวมีบุลูเร่ลูกทากุพิโอลาบะเอาละแต่อุจิโนมีสวาบยากะก็ตัวละมีนี่กูรอแต่ที่พวกกูละตัวเดนเนี่ยมาลูกาจีมาพวกกูตัดตัวเร่ดูยาสุไลเนี่ยที่เลี้ยมิโอชีเร่สุปีร์ฮอทาราเร่ทับิดะกันตัวเราดูอารมณ์เลยไปจับบุฟิดาพิเมลูโรอุจิงาเทมาเลยเอาละมังวันลำบีโรมังโกตัวเร่มังวันลำบีโรเลงโกตัวเร่ เลี้ยงอะไรบีโร่มังโกตัวเร่เลี้ยงอะไรบีโร่เลี้ยงโกตัวเร่เนาะงาเบก้าลาเร่สุราเทงาเบกูตัวมาเร่สุราเลกูลีทาบีโร่เซนาจาบุติดตัวเจนเลกูยินดูทับบีโร่พิจารณาเนาะแต่ยินดูทับบีโร่พิจารณาว่ากูเหยียดที่บอกว่าคือยินแล้วเนี่ยกูชอบเหมือนแล้วเนี่ยเลยกูปูบีโร่เซมีเนี่ยแรงเลยพิบุเนาะแต่กูยินดู มูลานปานาตาปารีโรมามหาตีหานาราตูดันสุบิโรเนี่ยสวาบยาโหระเดตูดันตะกุชีเลยมหาสุรากาโรจีจีโรบอบยาโหระตีหานาดาสุรากาโรเชนตีฮาวดันเนาะไม่จำไม่ยอมเยเยวงวงมังกรเนสกังโกเนี่ยสวาบยาเปียวจันทาเรียตูดันเนาะแต่ยังตั้งงานอะไรไม่ทิมยาจีเลยก็มหาตีหานาราตูดันลูกอัตโลตูดันยันนามิโกขังกันนาปีธา พอบุลอะไรตัวดำเชื่อบอกแล้วรู้สุดเราอุจิโนมีสวาบยาโอ้ยตาลีพีน้ำมาชีเรตโต้อุดคุกุมีพิวบีโรตเรียนตรงดาวบุรุงาอะไรเลยชีวิตเมนาตุนักขดาสุดาชีเรียตัวกามีสวาบยาดีมาอย่างพิวอย่างพิวบีโรน่าวดตัวตัวจังหวะพิวยันลงชีเรียบาร์ตุดูพิวยันน่าตาหน้าบอมมาพิวเรตโดยจังตุลูกยันทวดตัวเลยแต่ลูกทวดบีเรนน่าวมาไม่สวาบยาบุตัวไม่จีนเดา แต่เมื่อจีนนั่นเชื่อจังเดียร์ดีกันเลยมีอาชีพสิเลยที่มันตัวก็เมื่อจีนนั่นเด็กข้าเจ้าที่เลี้ยงชีวิตเป็นไปยังแต่เด็กโซมีชัวตัวพามีโรงชัวอย่างกูรู้มาหาเลยตัวเย็นเย็นเนี่ยทุ่มเป็นปีเราตีท่าท่าพามาไม่ชิวเลยตัวอัดด้วยเนี่ยมันปีเราเย็นปีเราเดียร์สักการีกูพิจารณาทวีเมลูตัวพิจารณาได้จริงเนาะจริงเลยปู่กูฮะตอนเดียวเชื่อกันลดดาร์อ่ะมันเบลหัวตัวอัดรูปพิจารณา ตัวเจ้าเด็กอะไรก็จะมีอยู่ยี่เว่เอาละยังก็มาหาบาร์เรลูตัวเนี่ยเนี่ยทุ่มทุนบีร์มามันกันตีตาละบ้ามันไม่ใช่อูเดลูดูเดลลูมีเดลเดียรูเดียมยากูยังเดตีเดสุดละบ้ามันไม่ใช่อูตัวเจ้าอะไรก็ตัวอีรีเนี่ยมันบีร์ยังบีร์เทน่าลีกูตัวเจ้าละเดตุสิเทมาเทน่ากูเจ้าละตีรูเจ้าละมาหาจะไปเมลูเร่ตัวเจ้าเร่ดังเชียนเนาะเชียนเชียนจูกูอัตุเดบุกุเรียตอนเดียวเวทุกข้ากันลุงยิ่งเชียนมากูยังไปเร่ เอ็ดรูปโจรเนี่ยสักกูเช่นนั้นปุ๊บตัวกูรู้มีจีก้าสงสารจ้าเย็นเนี่ยเที่ยวสักกันเที่ยวน่าโจรอะกูจ้าเกียร์ละแล้วจ้าเนี่ยข้าจะรู้มีสวาบยาท่านเอาไปยาวดูเช่นนั้นปุ๊บตัวกูมีสวาบยาบุพยามีโรเอริเจ้าอย่างกูเช่าเดเนี่ยสวาบยาเว้ตุนักข์ยังงาดูทวดตัวเรเอริตุนักข์เมนากาเนี่ยสวาบยาโกติโลติจังโจรเอเรายังกูรู้มาหาตุยเนี่ยเนี่ยทุ่มทุนปีโรตีละเมียนาบ้ามันไม่ใช่กู ตัวเบี้ยวนี่อะไรฮะตัวยันยังไม่บีโร่เทียนยังอะไรกูเบี้ยวละทำไมตัวเบี้ยวละแต่เชื่อไม่ช่วยเนาะอะไรจริงจริงกูอัดทุกเด็กพวกกูฮะตอนเดียวเชื่อกันรู้เลยไม่รู้อะไรจะกันเบี้ยวเลยพี่อ่ะอะไรเบี้ยวเลยข้าจะรู้ยังสอบพี่อ่ะกันเช่นอะไรกูจะได้กูเตรียมนักการท้าบีโร่ไปแต่กูห่อเลยบ่ยันรู้เลยอ๋อไอ้ที่ตุนักข้าไอ้ที่ตุยยังจะกันกูไม่สมัยเนี่ยนะตีไม่ช่วยเนาะ แต่ตรงที่คู่กูสอนอยู่บีโร่ชาติอะไรบีโร่ตีจ้าบ้างไม่เหงื่อยาวไม่เด็ดตัวอะไรจะกันกูเนาะโอ้ไม่ใช่ชีเวเนอะไรจะกันกูไม่สนลูกเป็นเนี่ยสับบีโร่ดีได้ยูซาดีได้เบียวสูบีโร่ดันนี่ตัวไม่ช่วยเนาะตัวเดียจ้าบ้างไม่เหงื่อยาวเลยไม่เด็ด
ถูกละเอริตุนักข้างาพยายามบอกมาจอดันพี่เด็ดด้วยจังสิดูเด็ดด้วยจังจอดันนั่งมือปีโรเปียวมีเปียวอ่ะตุเปียวนี่ละตัวงาเอจูซีว่าเมื่อวงาโก้ช่วงเช้าปีโรเปียวสูดูดูเลยเวชิมวันปีโรเปียวเย็นนี่ปีนั้นพี่นี่เอเด้อพอเปียวรู้เลยชัวร์ยังก็ต้องมาจอดเลยแต่เช้าเลยสิเอริเช้าเนี่ยปกติตอนเดียวเช้าก็รู้เลยไม่ชัวร์แต่ก็ตุบ้านนี่เลยถูกละถ้าตุเด็กงาสีน้องก็มันยิ่งหูถูกละ เนื้อสัตว์พยาโกรธตัวก็มาลุลุลงช่วงเช้าลุลเลยเอาละสิดูรอบเปล่าบ่ยามีเมนูเนื้อสัตว์พยาโหเรอได้จริงจริงจู่กูอาทุ่มเมื่อสุดเนาะทุกคนจะเกณฑ์ยิ่งเนื้อสุดาเลยตัวมาเปล่าละมาเอริสการเลยเปล่าเลยแล้วตัวงาโก้จู่เมื่อโก้จู่ลูบีเมื่อโก้จู่ชีโก้จู่วิญญาณพิจารณาเอริเอริจะเช็คกันหรอเอริมาเป็นเนื้อสัตว์พยาว่าเช่นอะไรบุตรดาวน์เราอุดเดียบีโร เสบียร์มีสวาบยาเกอร์โรมีเยสวนตัดดีดีกูจงวาบีโรพิโอสูเรลูสูจาบาจูทำยาสวาบยาละงาบากูนอกูบานสีเรอะไรฮะตามาตัมบูระวิจารสระนาตามานาตุกันจาโลกาวีโรนอโดปุริตาตามาตาเรทีตาทารีวามโลตานาน้ำปูจาตะกวาสูบีโรกูนอกูบานสีเรอะไรกูนอกูบานงามาสีนี่ละกูที่ตุนักข้าตุยเนียนเนี่ยงามาตีเนียนมาตีเลียวตะละเข้าละ อะไรมาเนี่ยสวัสดีครับคุณรู้ไหมเนี่ยสวัสดีคุณรู้ไหมที่เราโมเมนต์เราโมเรจ้าวเนี่ยว่ามีอะไรที่เนี่ยสวัสดีฮะเอ้าล่ะไอ้มาอุจิโนเนี่ยโนเซบ้าอารอเซระอะไรมาฮะเอ้าล่ะที่เราอุจิโนโอ้วินาทีใด